ప్రస్తుతం మనకు ఈటీవీ విన్నులో అందుబాటులో ఉన్న మూవీ పెద్దపీట. ఈ మూవీ తెలుగులో అందుబాటులో ఉంది. అదేవిధంగా అడల్ట్స్ సీన్స్ ఏమీ లేవు. ఈ మూవీని మనం ఫ్యామిలీతో కలిసి కూడా చూడవచ్చు. అలాగే ఇదొక చిన్న సినిమా, అదేవిధంగా లో బడ్జెట్తో తీసిన సినిమా. కాకపోతే మూవీ మాత్రం చాలా బాగుంది. తప్పకుండా ప్రతి ఒక్కరైతే చూసేయండి. ముఖ్యంగా ఈ మూవీని అయితే మీ ఫ్యామిలీతో కలిసి చూడండి. ఈ మూవీ యూత్కి అయితే పెద్దగా కనెక్ట్ కాకపోవచ్చు, కాకపోతే పెద్దవాళ్ళకైతే బాగా కనెక్ట్ అవ్వడం జరుగుతుంది. కాబట్టి మీరు చూడకుండా కనీసం మీ ఫ్యామిలీకైనా తప్పకుండా ఈ మూవీని అయితే చూపించేసేయండి. అడల్ట్స్ సీన్స్ ఏమీ లేవు. ఇక ఈ మూవీ డ్రామా ఎమోషనల్గా సాగుతుంది. ఎమోషనల్గా ఉండే ఈ మూవీ ఎలా ఉందో అనే విషయం తెలుసుకునే ముందు ఇంకా ఎవరైనా మన ఛానల్ని సబ్స్క్రైబ్ అండ్ లైక్ చేయకుండా ఉంటే తప్పకుండా మన ఛానల్ని సబ్స్క్రైబ్ అండ్ లైక్ చేసి కాస్త నాకు సపోర్ట్ చేసేయండి. కథలోకి వెళ్ళిపోతే మన సాంప్రదాయము, అదేవిధంగా కొందరి నమ్మకాల ప్రకారము గ్రామీణ ప్రాంతంలో గుడ్లగుబ్బ చూడడము లేకపోతే అది ఊరిలోకి రావడం వల్ల ఆ ఊర్లో దురదృష్టాలు వినాశనాలు జరుగుతాయి అని ఒకప్పుడు బాగా నమ్మేవాళ్ళు. సో దానిని ఆధారంగా చేసుకునే ఈ మూవీని అయితే తీయడం జరిగింది. ఒక గ్రామానికి గుడ్లగుబ్బ రాబోతుంది, ఆ ఊర్లో ఒకరి ప్రాణాలు తీస్తుందని ఆ గ్రామం అంతా కలిసి ఏం చేశారు, ఆ గుడ్లగుబ్బ బారి నుండి తప్పించుకోవడం కోసము వాళ్ళ ఊరు గ్రామ జనాలు అందరు కలిసి ఏం చేస్తారు అని తెలియాలంటే మీరు తప్పకుండా ఈ మూవీని అయితే ఈటీవీ విన్నులో చూడాల్సిందే. మూవీ అయితే చూడడానికి ట్రై చేసేయండి. మూవీ అయితే చాలా బాగుంది. కాకపోతే స్టార్టింగ్ కొంచెం స్లోగా మూవ్ అవుతుంది, తర్వాతకి మెయిన్ కాన్సెప్ట్లోకి వెళ్ళాక మూవీ అయితే ఇంట్రెస్టింగ్గానే ఉంటుంది. అలాగే కొన్ని ఎమోషనల్ సీన్స్ కూడా కాస్త ఆకట్టుకోవడం జరుగుతుంది. ముఖ్యంగా ఫస్ట్ హాఫ్లోని కొన్ని కామెడీ సీన్స్ మాత్రం చాలా బాగుంటాయి. అలాగే స్టోరీ లైన్ కూడా చాలా సింపుల్గా ఉండడం జరిగింది. బ్యాక్గ్రౌండ్ మ్యూజిక్ కూడా చాలా బాగుంది. స్క్రీన్ ప్లే కూడా బాగానే ఉంది. ఫైనల్గా మూవీ అయితే బాగానే ఉంది. తప్పకుండా ప్రతి ఒక్కరైతే చూడడానికి ట్రై చేసేయండి. ముఖ్యంగా మీ ఇంట్లో ఉండే పెద్దవాళ్ళకైతే తప్పకుండా చూపించేసేయండి. ఇది ఫ్రెండ్స్, మరిన్ని ఎలాంటి వీడియోస్ కోసం మన ఛానల్ని తప్పకుండా లైక్ అండ్ సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ వాచింగ్ దిస్ వీడియో. జై హింద్.